สวัสดีค่ะ เอฟซี แฟนช่องสู่คู่สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันหลังหวยออกจ้า วันที่ 2 สิงหาคม 2567 เป็นจังใดแน่น้อ ผู้ใดเฮง ผู้ใดปัง ผู้ใดดัง ผู้ใดรวยเนี่ยจ้า หลายคลิปกะเข้าเด้อจ้า โดยเฉพาะคนฝันแม่นๆ 560 แตกสนั่นหวั่นไหว เทิงบนเทิงล่าง เทิง 41 เทิง 46 พี่น้องจ้า เพิ่นจะมาแม่ฝันแม่นคักจ้า เพิ่นถืกหลายพี่น้อง เพิ่นดีใจว่าซั่น เพิ่นแล่นมาหาสาวบ้านนาดีใจหลาย ถืกหลาย เทิงฉลากกินแบ่งก็ถืก มุดขี้ดินแก่นก็ถืก แตกบนแตกล่าง เพิ่นถืกเทิงบนเทิงล่าง เพราะทุกครั้งที่เพิ่นฝันขึ้นป้ายแดงจึ่งขึ่งจั่งซี้ เพิ่นว่าจั่งใดก็ออก เพิ่นถืกหลายพี่น้อง ก็ดีใจ อันนี้ดวงบุญเพิ่นเนาะจ้ะ ผู้ใดโชคผู้ใดหมานก็ดีใจนำ ก็ย้ำคือเก่าค่ะ เป็นแค่แนวทาง ก็ย้ำเด้อพี่น้อง ฟังให้จบคลิป ฟังให้จับใจความให้ถืก ทุกคลิปสาวบ้านนากะบรรยายทุกคลิปเด้จ้ะ แต่ว่าบางคนก็เลื่อนดูแต่ตัวเลข บ่ฟังให้จบกะบ่เข้าใจพี่น้องเนาะค่ะ กะฟังให้จบ ฟังให้เข้าใจเด้อค่ะ กะรับคำทุกติเตียน แต่ว่าทุกอย่างแล้วกะขึ้นอยู่กับดวงกับวาสนาเนาะค่ะ ขนาดสาวบ้านนากะยังบ่ถืกนำคนฝันแม่นๆ เด้จ้ะ เพราะบ่เอานำเพิ่นพี่น้อง มักแต่บักเก่าหลายเป็นจั่งซั้นล่ะ เอา กะนี่กะดวงของแต่ละบุคคลเนาะค่ะ กะบ่อยากขัดดวงเพิ่นค่ะ ดวงเพิ่นดีค่ะ คนฝันแม่นๆ 560 เพราะเพิ่นเป็นคนธรรมะธรรมโม ดูแลครอบครัว แล้วกะคิดดีทำดี แล้วเพิ่นสวดมนต์พร้อม เพิ่นก็เลยดวงดีคักพี่น้อง ซื้อจั่งใดเพิ่นก็ถืก งวดนี้เพิ่นได้หลาย ถืกทั้งบนทั้งล่างพี่น้องจ้ะ แต่ว่าคลิปนี้เนาะค่ะ สาวบ้านนามีตัวเลขแนวทางเนาะค่ะ ของเจ๊หนองคาย เลขออกปุ๊บเพิ่นส่งมาให้ปั๊บ พี่น้องจ๋า งวดว่างหั้นหลุดคักหลุดแน่ แต่ว่าในตารางเพิ่นเข้าไปที่ 46 64 พี่น้องเสียดายหลาย เพิ่นก็ฝากขอโทษขออภัยมาอยู่ดอกจ้ะ แต่ว่างวดก่อนพุ้นก็เข้า 12 21 ของเพิ่น เพิ่งหลุดงวดนี้ เอาพี่น้องตามต่อค่ะ ขอบบุญขอบคุณเนาะค่ะ เจ๊หนองคาย ที่นำตัวเลขมาฝากมาต้อน ขอบบุญขอบคุณหลายๆ ที่บ่ทิ้งบ่ปะ กะยังเป็นสะพานบุญให้ตัวเลขมาเว้าแว่ๆ สู่พี่น้องแฟนช่อง เอฟซี ฟัง ย้ำเด้อค่ะ สาวบ้านนาหนุ่มสวีเดนเนาะค่ะ นำมาเป็นแค่แนวทาง ทุกคลิปทุกวิดีโอย้ำอยู่ตลอดว่าเป็นแค่แนวทาง ทุกอย่างแล้วขึ้นอยู่กับดวงพี่น้องจ้ะ แล้วกะฟังให้จบ ฟังให้เข้าใจนำค่ะ บ่แม่นว่าเลื่อนเบิ่งแต่ตัวเลขเนาะ สำหรับผู้มักกะให้จัด ผู้ขัดหรือว่าบ่มักสามารถเลื่อนผ่านได้ เพราะว่าบางครั้งก็คนบ่มักเนาะค่ะ กะบ่มักก็คือบ่มัก กะจะเว้าให้เฮาบั่นทอนจิตใจเนาะค่ะ กับคอมเมนต์ แต่ว่าสาวบ้านนาน่ะบ่บั่นทอนจิตใจดอก เพราะสาวบ้านนาเป็นคนคิดบวกอยู่แล้วค่ะ คิดบวก เฮาก็บ่ต้องเก็บใส่ใจเนาะค่ะ ทุกอย่างมันไม่เป็นทุกข์พี่น้อง แต่ว่าอาจารย์ที่เพิ่นให้เลขมา เพิ่นเก็บไปใส่ใจ สาวบ้านนากะเกรงใจเพิ่น บ่อยากให้เพิ่นคิดหลายจั่งซี้แหมจ้ะ กะขอความกรุณาเด้อ คันบ่มักกะสามารถเลื่อนผ่านค่ะ ขอบบุญขอบคุณที่เข้ามาเบิ่งในคลิป แต่ว่าถ้าบ่มักเลื่อนผ่านกะบ่ต้องคอมเมนต์ก็ได้เนาะค่ะ ให้เกียรติอาจารย์หลายๆ อาจารย์ที่เพิ่นนำตัวเลขมาโดยไม่มีค่าตอบแทนใดๆ แต่เพิ่นนำตัวเลขมาแบ่งปันนี่กะถือว่าดีเติบแล้วพี่น้อง สูตรหวยคำนวณกะมีเข้ามีหลุด หรือว่าความฝันกะมีเข้ามีหลุด บ่สามารถสิรวยทั้งประเทศพร้อมกันได้เนาะจ้ะ อันนี้กะเว้าสู่กันฟังค่ะ ขอบบุญขอบคุณหลายๆ ที่ติดตามจ้ะ เอา เพื่อบ่การเสียเวลาค่ะ ไปเบิ่งตัวเลขจากเจ๊หนองคาย ในงวดวันที่ 16 สิงหาคม 2567 ไปเบิ่งไปฟังพร้อมๆ กันจ้า ไปเบิ่งงวดใหม่ เอาสถิติงวดเก่ามาให้เบิ่งจ้ะ เบิ่งพี่น้อง เลขเพิ่นจ้ะ กะนี่ให้ 24 ออก 14 41 ไปจั่งซั้นจ้ะ เนี่ยค่ะ ถ้าจับในตารางก็คือ 64 เลขเพิ่นสิเข้า 64 ในตารางจ้ะ ก็คือว่าเลขในตารางนี่จอบดีๆ พี่น้อง เดินดีคู่งวดก็ว่าได้ หลุดคักพี่น้องจ้ะ งวดนี้เจ๊หนองคายก็บอกว่า อู้ หลุดคัก เลขวิ่งก็บ่เข้าค่ะ เบิ่งแน่พี่น้อง อู้ย เลขงามๆ ค่ะ แต่ว่าหลุดโพดหลุดโพ งวดนี้ แต่เข้าในแต่ละตารางเด้อค่ะ นี่จ้ะ เอา บ่เป็นหยังค่ะ สู้ต่อค่ะ เอาไปเบิ่งงวดใหม่ในงวดวันที่ 16 สิงหาคม 2567 จ้า เนี่ยค่ะ งวดใหม่ เอาพี่น้อง จั่งใดก็บ่ทิ้งบัก 2 กับบัก 7 อยู่นี่ล่ะจ้ะ เจ๊หนองคายเนาะค่ะ ในงวดวันที่ 16 สิงหาคม 67 วิ่งบนล่าง 7 กับ 2 เด้อพี่น้อง 7 กับ 2 วิ่งเนี่ย เลขวิ่งสองตัวมาตัวจ้ะ จับคู่ให้ 70 79 73 20 29 23 แล้วก็ 80 89 83 จ้ะ โอ้ มักดีแล้ว บักกัน 79 พี้ละค่ะ 79 29 มักเลขติดเก้าคือเก่า มันสิมาอีกบ่เนาะ บักเก้านี่จ้ะ สำหรับเลขในตารางเนาะค่ะ เลขในตารางนี่ มี 1 มี 9 มี 7 เด้อ แถวด้านบน แถวด้านล่างมี 8 มี 4 มี 2 ถ้าบ่มักที่เพิ่นจับคู่ให้นี่ เวียนเลยค่ะ หกตัวนี่ในตารางนี่ จับเบิ่งว่าตัวใดเป็นตานำไปลงทุนแล้วก็ตัวใดตัวดับบ่เป็นตาลงทุนก็ตัดออกจ้ะ เลขในตาราง 197 เด้อ แถวด้านบน แถวด้านล่าง 842 เดี๋ยวสิเปรียบเทียบให้เบิ่ง งวดเก่ากับงวดใหม่จ้ะ สิได้ชัดเจนเนาะค่ะ เนี่ยค่ะ งวดเก่ากับงวดใหม่เปรียบเทียบให้เบิ่งอยู่นี่ แล้วก็เขียนกำกับไว้พร้อมพี่น้อง เลขในตารางเพิ่นเดินดีเด้อค่ะ ในตารางก็เข้าไปที่ 6 กับ 4 46 นี่ค่ะ นี่ล่ะ ตามนี้ก็พิจารณาเบิ่งค่ะ มักหลักใดใส่หลักนั้นเด้อค่ะ แล้วก็นำไปเปรียบเทียบหลายๆ อาจารย์หลายๆ สำนักนั่นล่ะ ว่าตัวใดเพิ่นมาเด่นมาแรงแล้วก็รอเบิ่งว่าเลขดับ ดับล่างตรงๆ นี่สิมามื้อใด เดี๋ยวสามนาสิฟ้าวมานำมาลงให้เนาะจ้ะ เพราะเลขดับล่างตรงๆ ก็ดับอยู่ค่ะ งวดนี้ดับอยู่ ดับสนิทเลยค่ะ ก็สามารถประหยัดต้นทุนได้เยอะสำหรับเลขดับเนาะค่ะ คือเก่าค่ะ ฟังให้จบ ฟังให้เข้าใจเด้อพี่น้องจ้า ก่อนสินำไปลงทุนจ้ะ เลขงามพี่น้อง พิจารณาเบิ่ง งวดวันอ่อนมันออก 41 กับ 46 เนาะ งวดนี้ก็ยังสิมี 4 ติดอยู่บ่ หรือจั่งใด ก็ลองเบิ่งจ้ะ เลขงามเด้งวดนี้ 79 29 89 มักหลักเก้าพี่น้อง พิจารณาเบิ่ง แต่ว่า 19 นี่เพิ่นบ่ได้จับให้ ก็ลองเบิ่งก็ได้ ถ้าผู้ใดมักหลัก 91 19 เนาะค่ะ ว่าหั้นก็มา 41 กับ 46 เนาะ ก็บ่แน่ล่ะ มักคลิปนี้ก็ฝากกดไลค์กดแชร์แหน่เด้อพี่น้องจ๋า เปิดค่าการมองเห็น หลายๆ คลิปลงไป ผู้ลางคนก็ว่าบ่เห็นเนาะค่ะ เพราะว่าปิดการแจ้งเตือนแหมค่ะ จักเป็นจั่งใดค่ะ ก็ลองกดมาหน้าสาบานาแล้วก็เลื่อนเบิ่งหลายๆ คลิปเนาะ ก็แจ้งอยู่ว่าอาจารย์ใดคลิปใดจั่งซี้แหมค่ะ ก็เข้าไปฟังให้จบ ฟังให้เข้าใจ บางคลิปก็มีสองอาจารย์เนาะค่ะ ที่ลงเนาะค่ะ อันนั้นก็ฟังให้จบ ทุกอย่างแล้วก็ขึ้นอยู่กับดวงเนาะพี่น้องค่ะ สาบานากะบ่หมานคือกันล่ะงวดนี้ เอา บ่เป็นหยัง สู้ต่อค่ะ เลือดนักสู้เนาะค่ะ ขอบคุณขอบคุณเจ๊หนองคายเนาะค่ะ ที่นำตัวเลขมาฝากมาต้อน ขอบคุณขอบคุณหลายๆ จ้ะ ในงวดนี้ก็มีโชคมีหมานนำกันจ้ะ เอา มักคลิปนี้ฝากกดไลค์กดแชร์ค่ะ บ่เว้าหลายใหญ่ไป ในงวดวันที่ 16 สิงหาคม 2567 ขอให้พี่น้องแฟนช่อง FC สู่ผู้สู่คน เฮงปังดังรวยสู่ผู้สู่คน เงินไหลกองทองไหลเข้า คลิปนี้ฝากไว้แค่นี้ พ้อกันคลิปหน้า ไปแล้วค่ะ สวัสดีค่ะ